วัสดีจ้า มาละจ้า มื้อนี้ฝนมาหาแล้ว มื้อนี้ฝนได้เมนูเป็นกุ้งนึ่งจ้ะ กุ้งนึ่ง กุ้งนึ่ง แต่ว่าขอกินเป็นแบบเมี่ยงเนาะ ผู้ใดที่ขอเมนูเมี่ยงกุ้งมา ฝนขอเสียงแน่จ้ะ อารมณ์เหมือนเป็นนักร้องนะจ๊ะ ขออนุญาตกินเลย หัวกุ้ง โอ้ย ตายแล้ว เปิดให้เบิ่งจ้ะ โอ้ เสียดายนะจ๊ะ บ่แม่นเสียดาย ฝนเฮ็ดน้ำจิ้มเมี่ยง แต่บ่ได้เฮ็ดน้ำจิ้มซีฟู้ดมา น้ำจิ้มเมี่ยงก็อร่อยมาก แต่ถ้าน้ำจิ้มซีฟู้ดมันจะเปรี้ยว ตัวแรกก็ฟินเลย มาจ้ะ ขออนุญาตห่อเลยจ้ะ ขนมจีน ติดมือ อ่ะ ฝนเอาตัวกุ้งวางไว้ได้ อันนี้เป็นกุ้งสดนะจ๊ะ กุ้งสดแบบลอยน้ำอ่ะจ้ะ กุ้งลอยน้ำเลย ซื้ออยู่บิ๊กซี บิ๊กซีอุดร เพิ่นแบบ มีอหย่างก็ตะข่าย ที่ตักเหมือนที่ตักปลาหางนกยูงอะจ้ะ น้อยๆ ที่ให้ตักปลาหางนกยูงอะเนาะ กุ้งก็ลอยน้ำอยู่ในอ่างออกซิเจนนะ ก็ตักเลย สนุก สนุกด้วย ฝนมีนี่พักเขือเทศหน่อย หัวไข่อีกแล้วจ้ะ เพราะว่าฝนเลือกเอง ฝนเลือกเองก็เลยได้แต่หัวไข่ๆ นะ เบิ่งด้วยจ้ะ โอ้ย จิ้ม จุดหัว มันเด้งๆ เลยจ้ะ ขอโทษแล้วจ้ะ เสียงดูด ได้กินอาหารที่ชอบ มีความสุขอีกแล้วจ้ะ ขนมจีนลงไป มื้อนี้กะเมนูอ้วนจ้ะ อ้วนย้อนขนมจีน แล้วกะกุ้งก็มีไขมันนิดหน่อยนะจ๊ะ มันนิดไหมล่ะ ใส่ปากจ้ะ แซ่บคักจ้ะ อ๋อ หล่น อันนี้ก็หัวไข่อีกแล้วจ้ะ แห่นกัน แซ่บแบบไม่ลืมหูลืมตา อันนี้ฝนใส่ไข่ต้มนำด้วยจ้ะ น้ำจิ้มอะ รอบนี้ตำใส่ไข่ต้มด้วย มันเลยเบิ่งแบบข้นๆ มากเลย ม้วนผักใส่ทีหลังนะ ต้นหอม อร่อยมาก แซ่บจ้ะ อันนี้ก็หัวไข่อีกแล้วจ้ะเนี่ย เลือกเองมันเป็นแบบนี้แหละ หัวไข่เกือบทุกตัว จิ้มจิ้ม อยู่ ขอโทษเด้อจ้ะ มันแซ่บ จักสิเว้าคำใดล่ะ กินไปฮือไปอยู่ แล้วขนมจีนใส่จ้ะบัดนี้ ก็ราดด้วยน้ำจิ้มเลย แล้วจั่งม้วนผักตามทีหลังจ้ะ เอาล็อกหัวไว้ก่อน อย่าส่ายหัว ตอนนี้คือเป็นจั่งซี้จ้ะ สีไม่ค่อยสวยเลย ไม่มีมัน บ่มีมันว่าซั่น บ่มีหัวบ่ไข่ เดี๋ยวจะหัวมันเป็นตัวผู้ กลับด้วยกันจ้ะ มันดี รูดแบบนี้เลย ตัวใหญ่ ตัวใหญ่แต่ว่าเอาผักใบเล็ก เข้ากันมากเลยอะ ราดจ้ะบัดนี้ วันนี้ฝนเฮ็ดน้ำจิ้มบ่ค่อยเผ็ด จะกินง่ายมากเลย ฝนลืมผักแพวจ้ะ หอม อันนี้บ่มี ไม่ไข่ โอ้ ขอโทษนะจ๊ะ เสียงดูดจุบๆ จับๆ อยู่ เห็นไข่ปะจ๊ะ ไข่บ่ค่อยแหลกนะ มันใส่ต้ม ไข่ต้มหน่วยเดียว ผักแพวจ้ะ อันนี้มั่นใจว่าหัวไข่ โอ้ มั่นใจว่าซั่น ตัวผู้จ้ะ มันจ้ะ มันเต็มเลย เดี๋ยวดูถุงขี้กัน แทะจั่งซี้เลยเด้อจ้ะ มันจ้ะ มันแซ่บ แทะหัวกุ้งมีความสุขมากจ้ะ จุ่มจั่งซี้กัน เปลี่ยนท่านั่งกัน โอ้โห ตัวนี้ เห็นปะจ๊ะ เห็นแดงๆ ปะ หาให้ล้านเปอร์เซ็นต์เลยเนี่ย ล้านเปอร์เซ็นต์ว่าซั่น บ่มีจ้อยจ้ะ ตัวใดที่มั่นใจไม่เคยเจอ โอ๊ย ตายแล้ว ไม่ใช่เลยฝน เห็นแดงๆ ว่าแม่นไข่ บ่แม่นจ้ะ ถุงขี้ หั่นจั่งซี้กัน มันได้อารมณ์มากเลย แต่อย่าซูดได้ไหมฝน ลืมตัวจ้ะ ว้าย แซ่บ กุ้งสด เนื้อเด้งๆ อุ๊ย ใส่ข้าวต้มน้ำข้นเป็นตาหน่าย ฝนอยากกินไข่กุ้ง เหมือนฝนไม่ตกไข่เลยนะ นี่จ้ะ ไข่กุ้ง อู้ อันนี้ฝนมักจ้ะ มันๆ บจ้ะ อร่อยมากเลย นี่ตัวผู้ หัวมัน แต่ไม่หัวไข่ อันนี้ถุงขี้ หนวดมันยาว ทิ่มตาฝนนะมื้อนี้ล่ะ โอ้ น้ำกระเด็น กุ้งตัวเบ้อเร่อ ขนมจีนใส่นิดเดียวเด้อ พอจ้ะ ฝนบ่มีแครอทนะจ๊ะ ใส่หมดแล้ว มันหนักๆ แล้วนะ ฝนพลาดหัวไข่ พลาดหัวไข่หลายเทื่อล่ะ อยู่จั่งใด๋คือถืกหัวไข่ บ่ถืกอีกแล้วจ้ะ เมื่อกี้ยังชมเจ้าของเลยว่าเจ้าของตักเอง พอจั่งหัวไข่ วันนี้หัวไข่หายหมดเลย แซ่บจ้ะ เล่นกันได้บัดนี้ เล่นกล้าม เอาไม่ได้ โอ้ ฝนกะลุ้นหัวไข่มันกะบ่มีอีกแล้ว หัวมัน อันนี้ถุงขี้มัน มันดีขนาด จุ่มน้ำจิ้มจ้ะ ตัวน้อย ตัวนี้หัวอร่อยมากเลย ไข่เพิ่นเต็มเลยเด้อจ้ะ น้ำหยด เดี๋ยวฝนไปก่อนจ้ะ เวลาเลยมาโดนละ อัดยาวหลาย มันโหลดยากจ้ะ ดูดขนมเส้นเล่นกันแบบเนี้ย เพื่อกับเปลี่ยนจ้ะ เดี๋ยวฝนขอยัดไปแล้วนะจ๊ะ ไปพร้อมกับกุ้ง เหลืออีกกี่ตัว สี่ห้าตัว เฮ้ย แค่นี้จ้ะ ไปแล้วจ้ะ เดี๋ยวพ้อกันใหม่จ้ะ ขอบคุณหลายๆ ขอบคุณที่เข้ามาชมคลิปนะจ๊ะ ขอบคุณที่กดไลค์กดแชร์ให้ฝนจ้ะ ขอบคุณที่กดซับสไครบ์ให้นะจ๊ะ ขอบคุณหลายๆ จ้ะ ไปแล้วจ้ะ ขอบคุณค่ะ บ๊ายบายจ้ะ